이게 바로 적정선, 삶의 균형을 찾아주는 지혜. 세상 모든 일에는 적정선이 있습니다. 아무리 좋은 것도 지나치면 독이 될 수 있죠. 성실함이 길어지면 과로가 됩니다. 열심히 하는 건 좋지만 몸과 마음을 돌보지 않고 계속 달리다 보면 번아웃이 오고 건강을 해칠 수 있어요. 워커홀릭이 되어버리면 오히려 효율이 떨어질 수도 있죠. 휴식이 길어지면 나태가 됩니다. 쉬는 것은 중요하지만 휴식이 끝없이 이어지면 게으름에 빠지기 쉽습니다. 다시 시작할 동력을 잃고 무기력해질 수 있으니 적당한 휴식 후엔 다시 움직일 에너지를 찾아야 합니다. 반성이 길어지면 죄책감이 됩니다. 자신을 돌아보고 개선하는 것은 긍정적인 행동이지만 과거의 잘못에 대한 반성이 지나치게 길어지면 스스로를 갉아먹는 죄책감으로 변질됩니다. 건설적인 반성 후에는 앞으로 나아갈 힘이 필요해요. 삶의 모든 영역에서 균형을 유지하는 것이 얼마나 중요한지 다시 한번 깨닫게 하는 메시지입니다. 당신의 삶에서 적정선을 잘 지키고 있나요?